할렐루야. 예수님의 파레트 교회 교토 사라의 집 교회 성도 여러분 한 주간 평안하셨습니까? 皆さん、この1週間、サラの家の教会の皆さん、また、イエス様のパレット教会の、皆さん、元気にしておられますか？ 오늘도 온라인과 현장에서 함께 예배 드릴 수 있도록 인도하신 하나님께 감사드립니다. 今日もですね、オンラインで参加してくださっている方、そしてまたこのようにして現地で京都で皆さんが集まって一緒に、礼拝してくださっていること、本当に感謝します。 우리는 지금 출애굽기를 한 장씩 살펴보고 있습니다. 私たちは今、出エジプト記を一章ずつ見ていっていますね。 조금 더디게 천천히 가는 것 같지만 저는 이것이 오히려 큰 축복이라고 생각하고 있습니다. なんだか歩みがなんか呪いように遅いように見えるかもしれませんけれども、でも私はこれがむしろ大きな祝福だなと思っています。 지금 우리가 이 말씀을 통해서 광야를 걸어가고 있지 않습니까? 私たちは今この荒野を私たちも今同じように歩んでるんじゃないでしょうか。 세상 사람들은 성경을 오래된 책 정도로 생각하고 있습니다. 世間の人たちはこの聖書をただの何か古い歴史書のように見ていますね。 한국에도 교회가 많고 집집마다 성경책 한 권쯤 없는 집이 없을 것입니다. 韓国はご存知の通りクリスチャンがとても多いので、もう教会も多いですから、普通どこのご自宅に行っても一冊は必ず聖書があります。 저도 어릴 때는 그랬습니다만 실제로 그것을 읽고 그 뜻을 묵상하는 사람은 많지 않은 것 같습니다. 実際に私の家でもそのように聖書はありましたし、でも本当にその聖書の意味を理解して黙想するということはほとんどなかったのです。 예수 믿는 사람들에게는 성경은 단순한 책이 아닙니다. このイエス様を信じる人にとって、私たちにとってこの聖書というものはこの単なる本ではありません。 성경은 하나님의 말씀입니다. これは神様のお言葉ですね。 그래서 우리는 성경을 읽으면서 나는 지금 하나님의 뜻으로 살고 있을까 이렇게 생각하게 됩니다. だから聖書を読むときに、この書かれている御言葉と私の人生はその通りに書かれた通りに生きているのかなと、そのように考えます。 또 내 믿음은 어디쯤 와 있을까 하고 생각하기도 합니다. また自分の信仰が今どのあたりなのかなということも考えますね。 자기 스스로를 돌아보는 시간입니다. つまり聖書を読むときは自分自身を振り返る時間でもあります。 특히 출애굽기는 우리 신앙의 여정을 보여주는 거울과도 같습니다. 特にこの出エジプト記というのは私たちのこの信仰の旅路を映し出す鏡のようなものですね。 애굽에서 나와 광야를 지나 가나안으로 가는 이스라엘 민족의 광야 여정은 바로 오늘을 살아가는 우리들의 모습과 너무나 닮아 있습니다. このエジプトを出てこの荒野を通り抜け、そして約束のカナンの地へと向かうこのイスラエルの旅というのは、まさに今を生きるこの私たちのこの姿と非常によく似ていると思います。 지금 출애굽기와 조금 비껴난 얘기지만 저는 요즘에 다윗 왕의 삶에 대해서 생각하게 됩니다. 少し今のこの出エジプト記のお話から少し外れるかもしれないけれども、私は最近ダビデ王の人生をよく考えることがたびたびあるんです。 다윗 왕은 굉장히 삶이 고단한 그런 사람이었습니다. 고단 힘든 ダビデ王の王様の一生というのは本当に苦労の多かった一生だったと思います。 왕이 되었어도 그 삶은 정말 힘든 여정이었습니다. 王様になってからも本当に彼の人生というのは非常に辛いものがたくさんありましたね。 자기의 죄와 더불어서 거기에 대한 하나님의 심판 그리고 그 모든 것을 감당하면서도 주님을 할렐루야 하고 찬양하는 그런 모습들을 보면서 제가 요즘에 많은 위로를 받고 있습니다. このダビデの王様というのは自分自身のその犯した罪による神様からのこの厳しい審判がありました。
しかしその審判すらも彼は、真正面から受け止めましたね。そしてそのような中で彼は神に両手を上げてハレルヤと言って神様に礼拝を捧げました。本当にこのような姿を見ながら僕は非常にこの慰めを受けるところがたくさんあるんです。 죽을 때까지 그의 삶은 정말 피곤한 고단한 그런 삶이었습니다. 実際にダビデの王様というのは死ぬその時までご苦労の多かった人です。 자, 우리가 읽고 있는 이 출애굽기 역시도 그 다윗의 삶과 그다지 다르지 않은 이스라엘 민족의 삶을 보여주고 있습니다. そして今また戻りますが、このイスラエルの民、この出エジプトをした彼らのこの人生、イスラエルの民もダビデの王様とやはり変わらず非常に難しく大変な道のりです。 저는 여러분들이 이 이스라엘 민족의 삶의 여정을 보면서 어떤 죄책감보다도 우리가 이런 인간, 연약한 인간이구나라는 것을 좀 깨닫고 우리를 조금 더 개선할 수 있으면 좋겠습니다. この出エジプト記を通して何か自分の中のこの自分を責めるような在籍感とかそういったものにですね、皆さんが悩むのではなくってですね、むしろ私たち人間というのはこういう弱さがあるんだなということをもう一度私たち自身が認識して、そして神様の方に向かっていくことができたらなと思います。 죄인이라는 말은 우리에게서 어떤 그 죄책감으로 인해서 힘이 빠지게 하는 게 아니라 사실은 우리가 죄인입니다라고 고백하는 것은 굉장한 자신감을 더욱 갖게 하는 저는 하나님의 진리라고 생각하고 있습니다. よく、キリスト教用語で私たちは罪人ですとよく言いますよね。この罪人というこの言葉は何か自分を貶めてですね、何か在籍感を煽り立てるために使う言葉では実際ないです。むしろ僕はこの罪人だという時にむしろ自信、むしろ本当にこの恵み、この自信感、これが出てくる言葉だと思っています。 그러니까 인간의 나만이 죄인이 아니고 오늘 우리가 함께 만나고 있는 너 그리고 그 모두가 죄인이라는 말입니다. そしてこの罪人という時に僕だけが罪人じゃないんですね。今一緒にいるお隣のあなた、そしてあちらにおられる彼女、そのようなみんな人間というものがそういうものなんだということです。 그렇습니다. 지난주 우리는 엘림에 도착하여 쉼을 얻는 이스라엘 백성들을 보았습니다. 先週私たちはこのエリムという、お水の出るところエリムに到着して休憩を取ったこのイスラエルの民について学びましたね。 엘림의 평안도 오래가지는 않았습니다. でもエリムでの平安は長く続きませんでしたね。 광야 길이 다시 시작되자 백성들은 또다시 불평하기 시작했습니다. そしてまたこの荒野の道のりが始まると人々は不平を言い始めました。 우리가 3절의 말씀을 잠깐 보도록 하겠습니다. 皆さん今日の16章の3節を見ていただけますか。16章の3節、出エジプト記16章の3節にこのような言葉があります。 이스라엘 자손이 그들에게 이르되 우리가 애굽 땅에서 고기 가마 곁에 앉아 있던 때와 떡을 배불리 먹던 때에 여호와의 손에 죽었더라면 좋았을 것을 너희가 이 광야로 우리를 인도해 내어 이 온 회중이 줄여 죽게 하는도다. 아멘. 16章の3節、イスラエルの人々は彼らに言った。我々はエジプトの国で主の手にかかって死んだ方がましだった。あの時は肉のたくさん入った鍋の前で座ってパンをお腹いっぱい食べられたのに、あなたたちは我々をこの荒野に連れ出してこの改宗すべてを飢え死にさせようとしている。 그러니까 광야의 비참한 모습을 보면서 자기 모습을 보면서 차라리 노예로 살았더라면 좋았을 것을 이라고 고백하고 있습니다.
つまりこの荒野のこの道のりのこの辛さを自分たちが目の当たりにしたときに、こんなんだったら奴隷の生活の方が良かったと告白しているところです。 참으로 이상한 일입니다. 本当に不思議な言葉ですね。 홍해가 갈라지는 기적을 보았고 또 하나님의 구원을 체험했음에도 백성들은 감사보다도 원망을 하기 시작합니다. 彼らはあの航海が真っ二つに分かれるそのような奇跡を直接見た人たちです。そして神様の救いも体験した人たちです。でもそれにもかかわらず人々は感謝じゃなくって不平不満を言うことを選びました。 인간의 죄성이라는 것은 이렇게 조금만 어려움을 만나게 되면 이전에 자기가 노예의 삶이라도 괜찮다고 하는 그런 생각을 하게 됩니다. 믿지 않는 시대, 우리가 예수를 차라리 안 믿었더라면 좋았을 것을 이라고 세상 사람들처럼 살았으면 좋았을 것이라고 이렇게 고백하는 것입니다. この人間の私たちが本来持っている性質というものは本当にこの現在のねこの困難を大きく見て過去がどうだったかっていうのを忘れてしまうんです。そして時々クリスチャンでありながら自分がイエス様を信じていなかった頃、まだノンクリスチャンの頃は本当に良かったなとか楽しかったなとかそのように告白してしまう、こういう罪性も持っています。 그래서 그렇게 불평하는 이스라엘 백성에게 하나님은 하늘에 만나를 내려주셔서 먹게 하십니다. でも神様はこのイスラエルのために神様の国の食べ物であるマナを天から降らせてくださいました。 자, 여러분이 잘 알고 있는 그 만나는 매일같이 내리던 그 만나는 어떤 이유에서였을까요? 皆さんもよくこのお話ご存知ですよね。この天から送られてくるこのマナ。でも神様はなぜこのマナを与えたのでしょうか。 우리가 흔히 은혜, 하나님의 은혜를 생각할 때는 만나를 쉽게 얘기할지 모르겠습니다. まあよく言われるのが簡単にこれは恵みだ。神の恵みでこのマナを与えられたと、このように簡単に考えることもできますが、 그 이유는 16장 4절에 쓰여져 있습니다. でもこの答えは出エジプト記16章の4節に書かれています。16章の4節。 그들이 내 율법을 지키나 아니 지키는가 내가 시험하리라 라고 쓰여져 있습니다. 16章の4節に彼らが私の律法に従うかどうかを試してみよう。 하나님은 만나를 통해서 순종을 가르치고 계셨던 것입니다. つまり神様はこのマナを降らせることによって彼らに従順することを教えようとしておられたのです。 그러면 어떤 순종을 하나님은 우리에게 원하셨을까요? じゃあ神様が求める従順とは私たちに求められる従順とは一体どういうものだったのでしょうか。 첫째, 하나님은 필요한 만큼만 거두도록 명령하셨습니다. まず神様は必要な分だけを集めなさいと命じられました。 하나님은 하루에 먹을 만큼만 거두라고 명령하신 것입니다. つまり一日に食べるその分だけを集めなさいとおっしゃいました。 그런데 사람들은 자기 것보다도 더 많이 거두려고 했습니다. しかし人々は自分が食べる量よりももっと多くのものを集めようとしましたね。 혹시 내일 만나가 내리지 않으면 어떻게 할까 하고 걱정했습니다. いやもしかしたら明日マナが降らないかもしれないからその時のためにと集めましたね。 혹시 부족하면 어떡하지 하고 더 많은 양을 거두었습니다. もし足りなくなったらどうしようかと思って1日分の量よりも多く集めました。 그러나 그렇게 더 많이 가져가서 거둔 만나는 모두 썩어버렸습니다. そのような非常に欲を出して集められたこのマナというのは神様が許されなかったので腐ってしまいました。 왜 그렇습니까? なぜ腐ったのですか？
하나님은 내일이 아니라 오늘을 믿게 하시려고 훈련시키셨습니다. 神様は明日ではなくて今日今を信頼することを教えるようにされたのです。 한날의 고민은 하루로 족하다는 뜻입니다. 一日の苦労はその日で十分であるという言葉がありますね。 근데 우리는 어떻습니까? 내일 일들, 모레 일들, 10년 후 걱정하지 않으십니까? 私たちも同じじゃないですか。明日のこと、10年後のこと、ずっと心配しませんか？ 내일을 지나치게 염려하다 보면 하나님의 공급함 그리고 매일의 은혜를 잊어버리고 자기 계산을 더 믿게 됩니다. 私たちがあまりにも明日のことや将来のことに過度に心配しすぎると、神様に感謝することをもう忘れてしまいます。そしてむしろ神様の備えがあるということよりも、この自分の計算、頭の中の計算を信じるようになるのです。 여러분도 내일 일이 걱정되어서 저축하지 않으십니까? 皆さんも実際明日のことが心配で、お金を貯めることにあまりにも集中してはいませんか？ 예수님께서는 우리에게 이렇게 가르치셨습니다. イエス様はこのように私たちに教えられました。 오늘도 우리에게 일용할 양식을 주옵시고 主よ、私たちに今日の糧をお与えください。 하나님께서는 우리에게 평생 먹을 식량을 한꺼번에 주지 않으십니다. 神様は私たちに一生食べる分の量をたった一度でお与えになる方ではありません。 우리는 오늘 살아간 은혜를 하나님께서 오늘 주신 것에 감사해야 합니다. 私たちは今日生きるための恵みを、神様がその恵みを今日与えてくださっていることに対して感謝して生きていくのです。 순종이라는 것은 미래의 불안을 내려놓고 오늘 주신 은혜를 신뢰하는 것을 의미합니다. 従順という言葉は未来への不安を手放して、今与えられた恵み、今日与えられた恵みに信頼することを意味しています。 둘째로는 하나님은 안식일 순종을 시험하셨습니다. 神様はまた安息日の従順を試されました。 하나님은 여섯째 날에는 2배를 거두게 하셨습니다. 神様が民に6日目の日だけは2倍のマナの量を集めるようにとおっしゃいました。 왜냐하면 7째 날에는 만나를 내리지 않으셨기 때문입니다. なぜならば7日目にはマナは降らないからです。 그런데도 어떤 사람들은 7째 날에 만나를 거두러 광야로 나갔습니다. でもマナが降らないとおっしゃったのに、ある人々は7日目にもマナを集めに出て行ったのです。 일하러 나갔다는 겁니다. つまりこれは仕事をしに行ったという意味です。 오늘 본문 27절의 말씀입니다. 今日27節のこの御言葉ですね。 7째 날에 백성 중 어떤 사람들이 거두러 나갔다가 얻지 못하니라. 7日目になって民のうちの何人かが集めに出て行ったが何も見つからなかったと記されています。 믿음이 없는 사람들의 태도입니다. これが信仰のない人の行いです。 하나님이 쉼을 주신다는데도 쉬지 못하고요. 神様が休みをあげるよと言ってるのに休むことができない。 하나님이 책임져 주겠다고 그러는데도 자기가 책임지려고 합니다. 神様が私が責任を持つと言ってるのに、いや私が責任を持ちますと言うんです。 하나님께서 공급해 주신다는데도 믿지 못하고 불안해합니다. 神様が私が備えるよと言ってもその言葉を信じることができなくて不安になります。 그래서 하나님께서 이렇게 말씀하십니다. だから神様はこのように言われますね。 어느 때까지 너희가 내 계명과 율법을 지키지 아니하려느냐? いつまであなた方は私の戒めと律法を守ろうとしないのかと言われます。 아멘. 안식일은 단순히 쉬는 날이 아니라 하나님을 신뢰하는 날입니다. 皆さん、安息日というのは単なるお休みの日ではありません。これは
神様を信頼する日です。 쉬는 것이 게으른 것이 아닙니다. この休むということは怠けるということとは違いますね。 하나님의 공급을 믿는 믿음의 행위입니다. これは神様が備えてくださるんだということを信頼するそのような行い行為なのです。 우리는 어린 시절에 개미와 배짱이의 동화를 배웠습니다. 皆さんもあれアンデルセンでしたっけ？アリと、それからコオロギのお話覚えていますか？アリとコオロギだったかな。 그래서 개미는 열심히 일을 하는데 배짱이는 놀고 있으니까 겨울에 먹을 것이 없어서 식량을 얻지 못하고 개미에게 가서 구걸을 한다는 내용입니다. このアリとコオロギのお話ですが、この夏の暑い日にこのアリは一生懸命汗水垂らして働くんです。そしてコオロギは遊びほうけていました。でもとうとう冬がやってきました。そうしましたらアリは一生懸命蓄えた食べ物があるんだけど、コオロギはないから、結局遊びほうけていたコオロギはアリの前に出てきて、ちょっと食べ物を分けてくださいとそのように言うお話があります。 저는 이 열심히 일하는 개미를 비난하려고 하는 얘기가 아닙니다. そして今から言うお話は僕は一生懸命働いたアリを何か批判して罵倒するような意味ではないです。 이 동화는 가만히 생각해 보면 우리가 어릴 때부터 일하지 않으면 불안한 삶을 가르치고 있다는 생각을 하게 됩니다. しかしこのお話のこの背景にあるもの、このお話を通して小さい頃から私たちに植え付けられるものというのは、絶え間なく働くというそのことで、そのことを私たちがなんて言うんでしょうかね、植え付けられている部分があると思います。 그래서 쉬지 않고 일하는 것이 너무 강조되는 그런 가르침을 주고 있습니다. つまりもうひたすら休まずに働き続けるということへの美徳のようなものを私たちは多かれ少なかれちょっとそういう影響を受けていると思います。 그래서 불안해서 가족 여행도 못 가는 사람들이 있습니다. ですからそのような不安から家族旅行をしない人たちだっていますね。 어떤 남자들은 일 중독에 걸려서 가족들하고 시간을 보내지 못하는 사람도 많이 있습니다. ある男性たちは仕事中毒に陥ってしまって本当に家族との時間というものを持つことができない人も多いのです。 저는 돈을 많이 모으고서도 정말 후줄근한 옷을 입고 정말 매일같이 홈리스 같이 생활하는 나이 드신 분들도 많이 봤습니다. そして私は実際にこのような人をたくさん見てきました。たくさんの資産があり、たくさんのお金を稼いだにもかかわらず、ボロボロの服を着て本当に楽しみなく生きてきたそのような男性たちを見ました。男性じゃなくて、そのような人を見ました。老人を見ました。 여러분, 자신의 인생에서 쉼을 얻는 것은 매우 중요합니다. 皆さんの人生の中でこの休憩する、休むということは非常に大切なことです。 그래서 쉬는 것은 게으른 것이 아니라 새로운 에너지를 얻기 위한 시간이라는 것을 기억하시기 바랍니다. 皆さんこの休むというこの行為は皆さんがもう一度新しい力を得るために必要な行為です。 그게 안식일의 의미입니다. 安息というのはそのような意味があります。 셋째, 하나님은 만나를 보관하게 하셨습니다. また3つ目に神様が命じられたことはこのマナを保存するようにと言われました。 본문 33절의 말씀입니다. 今日の33章の内容ですね。33節の内容ですね。 항아리를 가져다가 그 속에 만나 한 오멜을 담아 여호와 앞에 두어 너희 대대로 간수하라. 壺を取ってその中に1オメルのマナを入れ、それを主の前に置いて代々保存しなさい。
왜 만나를 보관하게 하셨을까요? なぜマナをわざわざ保管するようにおっしゃったのですか？ 후손들에게 하나님의 은혜를 기억하게 하기 위해서였습니다. それは後々の世代に神様の恵みというものを教えるためです。 사람들은 은혜 같은 것은 금방 잊어버립니다. 本当に人というものは恵みを簡単に忘れてしまうものです。 어려울 때는 열심히 기도합니다. 皆さんも苦しい時は私たち一生懸命祈りますね。 그러나 응답해 주시면 얼마 가지 않아서 까맣게 잊어버립니다. でも祈りが聞かれて解決したらすっかり忘れてしまいませんか？ 저는 이런 사람도 많이 봤습니다. 私はまたこのような人にもたくさん出会いました。 힘들 때 하나님께 서약하고서도 그것을 잊어버린 사람들을 종종 봤습니다. 本当に大変な時に神様にお祈りの中で約束したことがあります。しかし聞かれたらすっかり自分が神様に何を約束したのかも忘れてしまう人がいます。 여러분들이 하나님께 소원한 것은 여러분이 잊어버려도 하나님은 기억하고 계십니다. 皆さんが祈りの中で神様に私こうしますって約束したことを皆さんが忘れたとしても神様はその約束を忘れてはおられません。 혹시라도 여러분들이 기도 가운데 소원한 것이 있다면 지키시기 바랍니다. もし皆さんがお祈りの中で神様と約束したことがあったのならば皆さん今からでもその約束は守ってください。 하나님은 그 약속을 기다리고 계실 것입니다. 神様はその約束を待っておられます。 그래서 저는 지금까지 기도할 때 하나님과 약속을 잘 하지 않았습니다. だから僕はお祈りの中で神様に約束することはほとんどありません。 그래서 하늘로도 땅으로도 맹세하지 말라는 말씀이 있지 않습니까? だから聖書の中にあなた方は天にかけても地にかけてもそのようになんていうんですかこの明言するなと、誓いを立てるなと言いましたね。天にも地にもそこに名前を置いて請願するなとおっしゃいましたね。 그래서 제가 아주 초신자 때부터 20년도 전부터 절대 기도할 때 아무리 힘들어도 하나님과 약속하지 않았습니다. 僕はこの御言葉があったがゆえに20年前から初心者だった頃から絶対に神様とそんな約束したら偉いことになると思って今に至るまで神様の前では約束しません。 여러분 혹시라도 맹세하거나 약속한 거 꼭 지키시기 바랍니다. でもね皆さんが本当に神様に祈りの中で私こうしますねって言ったことがあったならば皆さん今からでも少しその約束を守ってください。 그거 굉장히 중요합니다. これはとても重要なことです。 근데 어차피 하나님 것이지 않습니까? 모든 게. でもね皆さんどちらにしろすべてのことはこれはもうすべて神様のものです。 하나님께서 우리 조상들을 광야에서 먹이셨다. 우리를 살리셨다 하는 것을 기억하게 하기 위해서 여러분 언약궤 아시죠? 언약궤 안에는 이 만나 한 오멜이 들어 있었습니다. そしてこの神様が私たちのこのイスラエルのこの民をこの荒野で養ってくださった。そして私たちを生かしてくださったというこれらの本当にこれらを思い出させるために神様はこの契約の箱というのがありましたね。この契約の箱を用意させました。そしてこの契約の箱の中には3つのものが入っていました。そのうちの1つ目が今言ったマナの入った。 아니 아직 말도 안 했는데. 今言ったじゃないマナの。まず1つ目はマナの入ったこの壺ですね。 자, 이 언약궤 안에는 세 가지가 들어 있었는데요. 하나는 아론의 쌍난 지팡이입니다. そしてもう一つはこの芽を出したこのアロンの杖です。 그리고 10계명의 돌판이 들어 있습니다. そしてこの10回のこの石板が入っていましたね。 이 공통점이 무엇입니까? じゃあこの共通点は何ですか？ 모두 하나님의 은혜와 말씀과 권위를 기억하게 하라는 증거들입니다. これらはすべて神様の恵みとそして神様の御言葉そして権威これらのものを思い出させる証となります。 순종이라는 건 단순하게 명령을 따르는 것이 아니라 하나님의 은혜를 잊지 않는 것입니다. この皆さん従順というのは
単に命令に従うという意味ではありません。神様のこの恵みを忘れないということです。 오늘 말씀을 통해서 우리는 세 가지를 기억해야 합니다. 今日私たちは御言葉を通して3つのことを本当に覚えないといけません。 첫째는 원망보다는 감사입니다. まず1つ目は不満よりも不平よりも感謝が大切です。 힘들어도 웃으시기 바랍니다. 皆さん、私たちどんなに辛くても笑顔を忘れないようにしましょう。 다른 사람들이 여러분의 고통을 잘 알지 못하게 하십시오. 他の人たちに自分の苦痛とか自分の不満とかを見せないようにしましょう。 하나님은 모두 다 알고 계시니까 괜찮습니다. 神様が皆さんのそのすべての感情をご存知だからです。 이스라엘은 기적을 체험하고도 원망을 했습니다. イスラエルの民はこの奇跡を体験しながらも不平不満を言いました。 여러분이 감사하는 마음은 믿음의 표현입니다. 皆さんも大変な中で感謝を捧げるということは、これは皆様の信仰の表れです。 원망은 불신앙의 표현입니다. 反対に不平不満を漏らすということは信じないことの表れです。 둘째, 하나님은 오늘도 만나를 주시고 계십니다. 2つ目は神様は今日も今も私たちにマナーを与えてくださっています。 제가 여러분의 사정을 잘 모르지만 그렇지 않습니까? 私は皆さんの細かいこと一つ一つまでは知らないけれども、でも皆さん実際に今もこの瞬間皆様に神様がマナーを与えてくださっているんじゃないんでしょうか。 우리는 미래를 걱정하지만 하나님은 오늘의 은혜를 주십니다. 私たち人間はいつも未来将来のことばかり心配しますが、神様は今日の恵みを与えてくださる方です。今日の恵みを与えてくださる方です。 내일의 걱정보다 오늘의 순종이 중요합니다. 明日のことよりも今日の今のこの瞬間の従順が大切です。 잊지 마시기 바랍니다. これを忘れないでください。 자, 셋째, 안식은 믿음입니다. 3つ目は安息は信仰ですよ。 일곱째 날에도 만나가 없는데 광야로 나가는 사람이 있지 않습니까? 7日目にはマナは降らないよと言ったのにもかかわらず集めに出た人がいたではありませんか。 오늘 우리는 안식일을 통해서 하나님께 예배드리고 있습니다. 私たちは今日今このようにしてこの7日目安息日を共に礼拝を捧げていますね。 성도들 보면 주일날 예배 왜 안 왔어요 하니까 일 때문에 바빠서 못 왔어요 하는 분들이 있습니다. そして時々ですね、日曜日の礼拝に来ない信徒さんにどうして今日は礼拝に来れなかったのですかと聞いたら仕事しないといけなかったからと言いますね。 교회 다니면서도 주일에 일이 있어서 바쁘다고 예배를 빠지는 것은 불신앙입니다. 本当にこの神様を知りながらこの教会に通いながらですね、この何かあると理由をつけてもう仕事だからといって礼拝に来ないというのはこれは不信仰の表れだと思います。 여러분 일 때문에 예배를 드리지 못한다면 저는 그 일을 과감하게 그만두라고 권합니다. また本当にこれはどう捉えるかわからないけれども、でも私だったら本当にこの礼拝を守れない仕事にはつかないと思います。変えると思います。 될 수 있으면 예배를 드릴 수 있는 일들을 하시기 바랍니다. もちろんこれはもうできればできることならば礼拝を守ることのできるそのような職場に移っていただきたいです。 순종은 기억에서 시작합니다. この従順というのは記憶から始まります。 그래서 이스라엘 백성에게요, 천년 만대까지 기억하라고요, 만나를 언약궤에 놓도록 하셨습니다. ですから神様はあなた方の子孫も先代に至るまで
このことを記憶するようにと言って、このマナを壺の中に保管するようにおっしゃったのです。 십계명은 말씀이고요. 10回というのは御言葉ですね。 그리고 아론의 쌍난 지팡이는 기적을 의미합니다. そしてこのアロンの芽が出たこの杖というのは奇跡を表しています。 그 살구 열매가 지팡이에 맺히지 않습니까? このアーモンドのこの花が咲いたとありますよね。 기적을 믿는 믿음은 매우 중요합니다. 皆さん、私たちはこの奇跡を信じる信仰は本当に大切ですよ。 기적을 믿지 못하면 어떻게 예수님을 믿습니까? 皆さん、奇跡を信じなかったら何のためにイエス様を信じるんですか？ 오늘 우리에게 주신 말씀의 만나는요, 일용할 양식을 주신다는 약속입니다. 皆さん、このマナーは何を意味していますか？私たちに必要なものすべてを与えるという神の約束です。 그래서 우리 주님께서 이렇게 말씀하시지 않습니까? 무엇을 먹을까, 무엇을 마실까 걱정하지 마라. だから聖書でイエス様おっしゃいましたね。何を着るか、何を食べるか、何を飲むかを心配しなくてもいいとおっしゃいました。 그렇습니다. 사랑하는 여러분, 하나님께서는 오늘도 우리에게 만나를 내려주십니다. 皆さん、そうなんです。だから今もこの瞬間、神様が私たちにマナーを与えてくださっているんです。 믿으시기 바랍니다. 皆さん、そのまま信じてください。 염려보다 믿음을, 그리고 원망보다 감사를, 불순종보다 순종을 선택하시는 여러분과 제가 되기를 간절히 축원드립니다. ですから皆さん、心配よりも信じること、また不平不満を漏らすことよりも感謝すること、不従順よりも神様に従うことを選んでいく私たちとなりましょう。 기도하시겠습니다. では、お祈りいたします。 할렐루야. 하나님 아버지, 우리에게 만나를 내려주심에 감사드립니다. 天のお父様、私たちに天のマナーを送ってくださって感謝いたします。 오늘의 이 말씀을 잊지 않게 하옵소서. 神様、今日のこの御言葉メッセージを忘れないようにさせてください。 우리의 미래의 근심, 걱정, 불안을 모두 예수 그리스도 이름으로 날려버립니다. 私たちのこの未来のこの心配事、不安事、不安なすべて、それをイエス様の名前の中にあってすべてこれらのものを消し去ります。 하나님을 진정으로 믿고 따르는 우리들 모두가 되기를 원하나이다. イエス様を誠に信じて従う私たちとなるようにしてください。 감사드리며 주 예수 그리스도 이름으로 기도드리옵나이다. 感謝してイエス様の皆によってお祈りいたします。アーメン。